అమ్మా పెద్ద కొడుకు బాలవతి రాదు రెండో కొడుకు సూర్యవతి రాదు పడి చిట్టి సందర పుస్తకాల సంకర పెట్టుకొని అవ్వ గిద గీద పిల్లలైన ఇంటి ముందు కల్లా రావటే ఆ ఇంటి ముందు ఏరుకొని అప్పలగాడి పోయి కళ్ళగరుకుంటుంటే 7 వేలల్లో అయ్యా చెల్లె ఉన్న తమ్ముడు గోకోలే వర్రతందమ్మా చెల్లె ఏడుపు ఇంట్లో గురి గద్దెల కన్న తల్లి ముఖం చూస్తే ఆ తల్లి తీదాలని ఎర్రెర్రు చూపు చూస్తాను తిరగల్లో పడ్డాయి సీతారాదేవి ఈ చెల్లె ఏడుతాండే అవో తమ్ముడు ఏడుతాండు చెల్లెల తమ్ముడిని ఎత్తుకొని సరిపాయం అమ్మా ఏడుది చెల్లె కుదికేవాడి ప్రాణం పోతే ప్రాణం పోతే నారాదే దొరకది అవ్వా భూములు దొరకో జాగల దొరకే చూడ ఉంటే చూడుగానే రాదన్నరే అవ్వా ఈ చెల్లె తమ్ముడు కలిగిన బిడ్డ కావాలన్నవే అవ్వా కొడుకా నా చెల్లె శివనీలని నవ్వని పిలిచిందా నీ ఆశ తీరిందా బాపని పిలిచిందా మీ బావ తీరిందా అవ్వా నీ ప్రాణం వెళ్ళిపోతే చెల్లెకు ఏ తల్లి పాలిత్తదే అవ్వా పొద్దుకేడు సరళా తల్లిదని భాయమిత్తదే అవ్వో నీ ప్రాణం వెళ్ళిపోతే ఈ చెల్లె తమ్ముడు భూమి మీద బతకలేరే అవ్వా నిన్న తీసుకుపోయేవాళ్ళ తోడి ఒక మాట చెప్పావా అయ్యా ఏములారా నిన్ను రానగాని నా పెద్ద కొడుకు బాలవతి రాజు ఇస్తానని చెప్పవే అవ్వో నువ్వు ఏ ఊరికల్లా ఏ పల్లె కన్నా పోతే ఏ తల్లైన ఏ తండ్రి అంటాడు ఓ తల్లికి సీతారాదేవి నీకు ధనం ఎంత ఉన్నది నీకు దైవం ఎంత ఉన్నది ఏ తల్లి అడిగదే అవ్వా నీ గర్భాన కలిగిన నీకు పిల్లలు ఎంతమంది అంటే నన్ను నువ్వు మర్చిపోవే నన్ను నువ్వు మర్చిపోవే అడిగినల్లా తోటి నాకు 2 కొడుకులాడి నాకొక్క బిడ్డ అని నువ్వల్లా చెప్పుకోలే తమ్ముడు అంటే కంత ప్రేమ కొడుక తోడబుట్టే చెల్లి వీర కని అయ్యా ఎవరు చెప్పిన ముద్దురు నా కొడుక ఇంట్లో రేపు నేను అంటే ఓ కొడుకు నేను ఎప్పుడు దగ్గర వచ్చిందంటే నేను వచ్చేదాన్ని దావక 3 ఏళ్ళు బతికే కొడుకు కొడుక నీ సాగెట్లా ఒప్పుకుందరా అంతకొచ్చిన గండం అంతకొచ్చిన గండం కంతేసిన పదంటలు కొడుకు ఇప్పుడున్న ప్రేమ చెల్లె మీద ఏనాడికి మరుపుకున్నాను చెల్లెలు చేతులు పెడతాన కొడుక కొడబుట్టే తోడురా ఆ చెల్లె భూమి మీద బతికుంటే మీకు ఇంటి కాడి బిడ్డరా అయ్యయ్యో నా కొడుక భూములు దొరకరా తోడు పోతే మల్లారో తోడు దొరకదు నా కొడుక చెల్లె
కొడుక సూర్యవతి రాజా నీ చెల్లె తమ్ముడని మా చేతులు పెట్టినవే అమ్మా ఇప్పటికప్పటి కళ్ళరమ్మా ముఖ వాళ్ళ చేతుల పిల్లలు దక్కరు అని వాళ్ళ చేతులు అన్నారే అమ్మా మా చేతులు పెట్టినట్టుగా నీ కొడల విజము కొడాలు చేతులా కన్న పిల్లలు తండ్రి చిన్న సంబంధ ప్రాణము ఇద్దరు పెద్ద కొడుకు వేసి కొడుకులార చెల్లె వైరం కొడుక నాగరాజు మా వీధి బరవురా నా వీధి బరవురా మీ మీద పెడతానా తమ్ముడు బైరంరా చెల్లె బైలమా చెల్లెళ్ళు బైరవారా ఇంటికి పెద్ద కొడుకవురా పెద్ద కొడుకు బుద్ధివంతుడైతే ఇల్లు బాగుపడుతుంది కొడుకు చెల్లెల్లా దేవు తమ్ముడిని తండ్రి ఎరుక తండ్రిరా ఏ కట్టామ చీరా ఆడి విట్టరు నా కొడుకు నా కయ్య లేకుండా నాన్న లేరు నా తమ్ముడు లేరా అని ఏ కట్టం వచ్చినా ఆడి వినగాళ్ళు మగగాడి లేంటే దేవుడు గురుతోని సమానం మా చీర పెట్టకున్నారు పెట్టకున్నారా ఓ చెల్లె రమ్మనా కళ్ళకు నీళ్ళిచ్చిన కడుపు కన్నం పెట్టానే తండ్రి చేసిన సమ్మన్నా తండ్రి ప్రాణం వెళ్ళిపోంగ ఇద్దరు కోడల దగ్గర కొడల సుమల తవ్వ కొడల సమరవ్వా నా పిల్లలకు అంటూ వాసిండు బుద్ధిమంతులై అమ్మగారి ఆశదూరు నా బిడ్డలు వస్తారు నా బిడ్డు అనితవ్వా నా బిడ్డ సునీతవ్వా నా బిడ్డ తీసిరా నీ చేతుల పెడతానా అవైనా మీరేను నల్లైనా మీరేనా నల్లైనా మీరేనా తండ్రి చేతులు పెట్టినట్టు కొనలా నీ చేతులు పెడతాను అవ్వా నా బిడ్డలు కాదు ఈ పిల్లలు నీ పిల్లలు అనుకో అవ్వా నేను పట్టరాని వాళ్ళ కాళ్ళు పడతానా నా కన్న కడుపు బతకాలి నా బిడ్డలు పేరు రావాలంటే కళ్ళు మూసుకున్నది ఆ తల్లి సీతాదేవి ఓ బిడ్డు శివలీరా నీకు ఎన్నడు తెల్లారాని బిడ్డు నువ్వు ఎన్నడు బుద్ధివంతురాలు కావాలి నువ్వు చేతులు నన్ను పట్టుకొని ఎన్నడు తినాలి బిడ్డ నన్ను నిన్నడాది అయ్యాడమ్మా ఈడుకు చిన్న పిల్లమైన బిడ్డు అది చిన్న దానివే ఓ కొడల పూలవ్వా నా కన్న కడుపును తీసవ్వా కాళ్ళ మీద పిల్ల దంపతులు
సంవత్సరాలు మింది అయ్యా బాలవతి రాజా ఏడుతున్నా మీ అవ్వయ్యరాజులు ఎవరు ఇప్పటికెప్పటికి అంటారు అయ్యా తండ్రి చచ్చిపోతే పెద్ద కొడుకే ముందు నడవాలి తల్లి చచ్చిపోతే చిన్న కొడుకే ముందు నడవాలి మీ తమ్ముని ఎత్తుకొని పోయి మీ అవ్వయ్యరాల ఒలిగిళ్ళగడ్డ గిల్లేరబడి అయినప్పుడు తమ్ముడా దివసేనా రెండు వడ్డీ గడ్డలు రాలేదు ఇంటి ముందు గడ్డలకు డమడపు తప్పు లేవుతానే ఉంట సౌదాలు ముత్తే సౌదం చోటు సమంతమంతా జోడి పేరు శృంగారించినారు గోవింద గోవిందని అవ్వయ్యరాల పిల్లలు ఒక పెట్టి మీదికెళ్ళి తెల్లబడి కప్పి కమ్మరికిల కట్టు కట్టిల్లమ్మ ముక్క గుళ్ళు పేడలను చొప్పున కూడా మంది నిలబడ్డరా అన్నావు గోవిందాలన్నారా అడ్డ బియ్యం పోసిండు నైపేదలు పెట్టిండు అవ్వా నాయనని బాలవతి సూర్యవతిలా పిలుచుకున్నారు ఇద్దరు కూడా లత్త మామని పిలుచుకున్నారు ఎంతైనా గాని నా చెల్లె శివనీల నా తమ్ముడు శివసేన అమ్మని పిల్లలు నోరున్నదా నాన్నని పిల్లలు మాట్లాడతాయి అని ఇద్దరు తమ్ముడిని చెల్లిని విషయం పట్టుకొని కుడి చేత చెంపగిల్లి గ్యావ్ కూతలు పెట్టినప్పుడు గవ్వే తల్లిదండ్రి రాల చెవుల పిలుపులైన పడ్డయా వేరే జీవికి ఎప్పుడు దొరికం చేయలేదా నేను కొన్న కదిరి మళ్ళా బ్యాళ్ళతో కూడా కట్నం వేడి చుట్టూ తిరిగిండు మనవరేళ్ళు ప్రార్థించిండు ఆ తమ్ముని ఎత్తుకొని బాలవతిలో గంగరేలో తడివెత్తు తానం చేసి బండతో నీళ్ళు పట్టుకొచ్చేలకు అభయరాలకు అడ్డలు పెట్టి మిగిలిన గడ్డలు మీదికి వెళ్ళి వేర్చిండు ఆ తమ్ముని ఎత్తుకొని బాండు పట్టుకొని కాటా చుట్టూ 3 చుట్టూ వలమ తిరిగి తలాపడి వాళ్ళ బాండు వదిలిపెట్టి ముత్యమంత కూడా ముందుగాల ముట్టింది చూడక అడ్డాలు అనుకుంటే తమ్ముని చెల్లెత్తుకొని గంగరేవుల ఏరిలమ్మ ఈడుస్తుందైనా ఇంటాడి బిడ్డ మా చెల్లెని మాత్రం అనగా ఆడివల్ల చేతులు పెట్టి కింది పర తానం పోయించమంటాం మేము మీ పర దానం చేస్తే మేము స్నానం చేసిన నీళ్లు మా చెల్లె మీదకి వెళ్ళి వాడిపోతుంది మా పాపం ఆ చెల్లెని మాత్రం ఆడివల్ల చేతులు పెట్టి మీది పరగా దానం పోయించమంటామే అయ్యో బామ నువ్వు లేవులకు అప్పుడు ఇచ్చిన చెప్పబోతుంది మనం ఇచ్చేది చెప్పకుండా మనకు వచ్చేది చెప్పబోతుంది మామా పానం పోయిందా అత్త మావ
చిన్నాడు కోడుగుళ్ళు తెచ్చి ఉడకబెట్టి పెడితే కాదు అత్త నాతో అత్త నువ్వు ఎవరెవరకు చక్కెర శాపత బదులు పెట్టినవు అత్త నాతో అత్త నువ్వు ఎవరెవరో కారపొడి బదులు పెట్టిపోయినవు అత్త ఎలా పోతుంది కూరలు ఎలా పోసుకుంటారు అత్తమారు వచ్చిపోయారు అందులో పెద్దవా నేను ఇలా కాయపోయారు వచ్చిపోయారు అందున్నారు రంది కానీ బామ్మ ఎంత మీకున్న రంది మాకున్నావు కానీ రందున్న మనిషి స్త్రీ మనం ఇగో చెల్లెండి అత్తమా నాకు కూడా అర్థం బామ్మ చెల్లెని మాత్రం మీ చేతిలో పెడతాను మీరు మాత్రం ఎత్తుకొని పోయి మీది పరంగా స్నానం పోయించండి ఒకవేళ మీరు కింది పరంగా పోయి స్నానం చేస్తే మీ మీది పరంగా స్నానం చేసిన మీరు స్నానం చేసిన నీళ్ళు మా చెల్లెలికి వెళ్ళి వాడిపోతుంది మా పాపం కాబట్టి అవునంగా మీది పరంగా పోయి స్నానం పోయించురి ఆడబిడ్డ అంటే 10 నెలలకైనా అర్థం అవ్వడం అన్నారు ఆడబిడ్డ అంత సుట్టికోలేదు పోషవతలు అంత దేవత లేదు శుక్రవారం అంతా వారు ఆడబిడ్డను సాధిన సంవత్సరాలకైతే ఏర్పాటు నా గుణం జరగొట్టకుండే మీరు చూడలేదు అరణం ఇంకా బేబీ అమలక్కదుడే అయితే మగబాయిగాలు కాబట్టి అన్నలు తాను చేసిన నీళ్ళు చెల్ల మీదకి వెళ్ళిపోతే అన్నయ్యలో పాపం అన్నలు తాను చేసిన నీళ్ళు చెల్ల మీదకి పోవద్దు చెల్ల తాను నీళ్ళు అన్నల మీదకి వెళ్ళిపోతే పాపం అన్నారు కింద పడిన తాను చేస్తాను ఇద్దరు అక్క ఒక తల్లి కన్నప్పుడు ఒక్కత్త కోడళ్ళు ఆడబిడ్డను ఎత్తుకున్నారు ఒక మరిదిని ఎత్తుకోని వీధి పరగల కట వారు బయలు వెళ్ళినారు ఇది పరగ కట్టాలో గంగనుడే పాడుగారు ఎంత గంగ అంత తొప్పులు ఏప్రిల్ కూర్చోను నాకు ఇప్పుడే బస్సు దొరికింది కానీ చెల్లె మొగళ్ళు మన అత్త ముసల్తానికి కూర్చోన్నట్ట ఈ గురవన్నీ ఉండాలి ఈ పన్నగా ఇచ్చుకుంటా రుణం నీ దగ్గర చెల్లె మనం ఇన్ని రోజులు బట్టి ఒక తల్లి కానీ విడిలో ఒక్క అత్త కూడా వెళ్ళాము మనకు ఇద్దరు ఒక్క చెల్లి వెళ్ళాము ఒక్కింట పడ్డాం మనకు శరీరార్థ రాజ్యం అని మనం సంబరపడ్డాం ఈ ఏప్రాలు ఈ మరిది భూమి మీద బతుకుతే 2000 సంవత్సరం పోయి 3000 సంవత్సరం కదా ఎక్కడే ఈ ఆడబిడ్డ భూమి మీద బతుకుతూ ఊళ్ళో ఏమంటారా వయలేని పొల్ల మీరు సాది పెద్ద చేతులు కాబట్టి 60 లక్షలు 70 లక్షలు ఇచ్చి 70 లక్షలు పోవద్దు ఆ 3,000 సంవత్సరం కావద్దు శరీరార్థ రాజ్యం కావాలి అరే గట్ట తల్లికి 4 పడితే 4,000 సంవత్సరం 3 పడితే 3,000 సంవత్సరం ఎంత మంది పడితే కానీ సంవత్సరాలు అయితే ఇది తిరుగురా ఏమి శరీరార్థ రాజ్యం కాబట్టి ఇద్దరు గొడవ తీసి గంగల వారిద్దాం నేను కుక్కల గురించి కదని అది ఎర్రెత్తది మన అత్తదావంగా మామదావంగా కొడలన్న పిల్లలు పైల పడి మన కాళ్ళ మీద వేసింది మన అత్త నీకా కొడుకులు లేరు నాకా బిడ్డలు లేరు చిరొక్కరం దాదాపు మనం నా మాట ఫాలో కావాలి నా మాట బదులు అంజే ఏర్పడినాడు వెళ్ళిపోయా కూడా నీకు పంచిగా నా తోక వెళ్ళిపోయా నువ్వేంద్ర వాచి ఇచ్చేది వెళ్ళిపోయా కదా వేలైతే లచ్చలైతేనయ్యా ఆ వెళ్ళిపోయా నాకేం అది కానీ నా మోని నీ మోని నువ్వే సంవత్సరం 2 వెళ్ళిపోయాలు నీకే 2 మోగోలు నీకే మర్చిపోలేదు
అయ్యో అక్క పూల ఓ! ఏందని మా ఆయన బొక్క అంటుంది నేను బొక్కు బొక్కు వల్ల నాకు 30 ఏళ్ళ సార్ అవుతాను ఒక్క 10 ఏళ్ళ దాకా రాదు నాకన్నా అధ్వానం అంటది మూడేళ్ళ బిరయా ఇంకా ఆడి అయితే 3 వల్ల 2 కళ్ళు పట్టిందే మాయమ్మ 2 కళ్ళు పట్టిండు గిరగిరా తిప్పిండు తిప్పినారా ఎవరికంటే ఉల్లి కూరగాయలు వాడు వాడు మా అత్త ముసదాన్ని కుసకూడదు అంటూ ఓ పోరని కానీ మాకు పెట్టి చేతిలో పెట్టి పెట్టుదండి సంవత్సరం కావాలి నీకు అర్థరాజ్యం నాకు అర్థరాజ్యం కావాలంటే గంగల వారికి గంగల తల్లు కొడుక మీ అవ్వాలి మీ అవ్వ ముసలి కుసముడు అన్నట్టు మిమ్మల్ని కానీ మా సేల్లో పెట్టింది మేము ప్రాణం తీస్తే నాకు శరీర రాజ్యం అవుతుంది కోరి పాడు గంగల వారేసి దోజ నీళ్ళు పట్టి తల మీద ఓదుకొని పోతలే ఆడేళ్ళు పాడవడా ఇద్దరు మీద గంగలేసినప్పుడు ఆ గంగల మాత్రం అడుగు పట్టిరు ముఖమంతా నాసుగప్పిందమ్మా బతుకమ్మ తెప్పోలు తేలాడి నీళ్ళ మీద ఒడ్డు కత్తలే ఒక్కసారి మాత్రం ఇద్దరు అన్నల శైలి తమ్ముడు శైలి వచ్చిందమ్మా ఏ తల్లిగా అన్నదిరా వీళ్ళవ్వా ముఖమంతా నాసుగప్పిందని చెల్లి తమ్ముడు ఏర్పాటు చేస్తలేదు వీళ్ళ తల్లి లంగయ్య కన్నదా దొంగయ్య కన్నదా పిల్లగాళ్ళు భూమి మీద ఉంటే భద్రమని కనిగంగ పాలు వేసిందా వీళ్ళవ్వా ఒక్కొక్క మాట అనుకుంటా ముఖం మీది నాదు తీసినప్పుడు తమ్ముడు శివసేన చెల్లె శివనీలా చెల్లెలో ఏ తల్లి గల్ల పిల్లలని మేము అనరాని మాటలు అన్నవే చెల్లెలో మిమ్మల్ని 10 నెలల తీరు పెట్టినా మీరు గంగలు ఎట్లా పడ్డవే శివనీలా అయ్యో చెల్లె రావనా చెల్లె నన్ను కివిళ్ళు గంగలు ఎదురన్నా తోడి ఎప్పుడు అమ్మా కొడుక బలవతి ఊరి కొడుక సూర్యవతి రాజా మీ చెల్లెకి తమ్ముడు పైరవని నా చేతిలో పెట్టింది చెప్పిన మాట నా చెల్లె మరవలేదమ్మా
సూర్యవతిలో కన్నీళ్ళు తీయవచ్చును ఆడవాళ్ళ చేతులు పెట్టినాం చెల్లె తమ్ముడు గంగరాట్ల వాడు ఆడల అడిగల కావాలి మేము పక్కుల మన్నిండు బలవతి కోపంగా వచ్చినాక మొగడు మా తమ్ముడు మా చెల్లెలంటే ఎవరు చెప్తావు బాగా మనం పొలగాళ్ళని చదువుకుందామంటే మాకు ఇంటికి వారి చెప్పుతా అది చెప్తే బాగా వస్తున్నా కారం ముద్ద రోకలు వంట ఉడికిపోయిన డ్రమ్ల కూర్చోవాలి లేవరుగా పెద్ద నీళ్ళు పోసు డబ్బల కూర్చోవాలి గడగడ గంగ కట్టుగా గురవన్న ఉండాలి పన్న గట్టిగా రగ్గరేసమ్మ బొంక నేరవాలి దొంగకేమో ఉరుకుడు లావు దొంగతనం చేసుడు కాదు ఉరుకు రావాలి ఉరికొచ్చినాక గోడ అడ్డం వస్తే దురక రావాలి దునికినాక దొరికితే బొంక రావాలి అంజే బొంకుడు దొరుకుడు ఉరుకుడు చరవర ఏడ్చుకుంటూ కూర్చోవాలన్నా బిడ్డ మనకేడు పత్త అదే ఎక్కడ ఆదుకుంటాను అనుకున్నా బిడ్డు బిడ్డ నువ్వు ఎంత దారికి అంగల పడుతుంది బిడ్డు నా బిడ్డ నిన్ను బిడ్డలు దాటుకుంటాను అనుకున్నా బిడ్డు నా బిడ్డు నువ్వు లేదు నాకు అన్నం తినబుద్ధి కాదు బిడ్డు నేను పుణ్యాత్పురాలు నా బిడ్డో నువ్వు లేదు నేను చేపట్టు రాగా బిడ్డో నా బిడ్డో నువ్వు లేదు నేను ఏమి తిననే బిడ్డో నా బిడ్డో నువ్వు ఎంత మూత పుట్టివి మరది మరిదో మరది నువ్వు పెరిగి పెద్దోడు అయినాక మరది మరిదో నాకు ఆసరైతే అనుకున్నా నాకు ఆసరైతే అనుకున్నా ఎందుకు లోపడ వాడు రేవు కల్లుడే అక్కడ చూడు మరుదులంతా పొడతాను అక్కడ చెండి లేదు సీసలు బోరు ఎత్తాలో మెల్లమెల్లగా నాయలు దేనికోలేరు కానీ మీ పని మీరు మా పని ఇక్కడ ఉంటే అవపడితే మాది ఉన్నది అంతేగా హోసుడే హోసుడు నా మరి ఎట్లా పడతావు